รักหายนะครับ แล้วก็ห่วงหาอาลัยนะครับ เพลงห่วงอาวรณ์ ห่วงอาลัย ก็ไม่แน่ใจนะครับ อันนี้ก็เป็นเพลงของนะครับ นี่ครับ ทางด้านคุณสิริกัญญานะครับ หรือว่าน้องใหม่ก็ยินดีต้อนรับนะ ก๊วนสุชาติ หากอยากเป๋นฝ่ายค้าน โอ้โห อดอยากปากแห้ง เปิ้นไปเป๋นตวยก้านะ ถ้าต้อนรับของฝ่ายพีรพันธ์น่าจะแน่นอนกว่านะ น่าจะแน่นอนกว่านะครับ ถ้าเปิ้นบ่ขับออกนี่มันก็ไปไหนบ่ได้นะครับ อันนี้ก็ว่ากั๋นไปต๋ามนี้นะครับ มาดูข่าวๆ นะครับ เรื่องราวต่างๆ หลายตี้หลายตาง พี่น้อง ก่อนจะเข้าข้อมูลข่าวสารเนี่ยครับ บางคนเปิ้นว่าเปิ้นบ่เกยเจื้อว่าพระพุทธเจ้าเนี่ยมีอยู่ในโลก พี่น้อง เปิ้นว่าคุณหมอพจนีเนี่ยบ่เจื้อว่าพระพุทธเจ้ามีจริง พี่น้อง ใผจะมาอู้แกมาบอกหื้อแกจะใดนี่ แกก็ตึงบ่เจื้อนะว่าบ่มีแต๊พระพุทธเจ้าน่ะนะครับ แพทย์หญิงพจนี พงษ์ประภาพันธ์ เปิ้นเฮียนจบมัธยมปลายตี้เตรียมอุดม จบแพทย์ตี้มหาวิทยาลัยสงขลานครินทร์ ต่อแพทย์เฉพาะทางนะ ทางด้านสูตินรีเวชนะครับ ก็คือหมอเกิดหมอคลอดเนี่ยเนาะ มันว่าเฮาหมอตำแย ขอบคุณเน้อ กับทางด้านปี้อิ๋ว หนองจ๊างคืนเดียวจัดหื้อนะครับ แล้วก็ปี้พิสมัยตวย ลุงนุ้ยตวยเน้อนะครับ แก๋งหน่อ เดี๋ยวบ่ฮู้แก๋งหน่อไหนนะ เดี๋ยวตั้งไว้ละ มันจะแม่นแต๊บ่แต๊ ขอบคุณนะครับ ทุกเสียงทุกสาย แม่น้อยดอนเจียงตวยเน้อนะครับ อ่ะ มาฟังตรงนี้ก่อน คุณหมอเปิ้นอยู่กับครอบครัวตี้อบอุ่น มีนิสัยร่าเริงสนุกสนาน มีเปื้อนฝูงนะครับ นักหนาปาป้าน เปิ้นฮักหมอนะครับ หมอเล่าว่าเมื่อก่อนเกยใจ๊ชีวิตฟุ่มเฟือย แอ่วนะครับ กิ๋นกิ๋นแอ่วแอ่วกู้คืน อาศัยเข้าไปกิ๋นบรรยากาศ ดื่มพอมึนๆ เปิ้นว่านะครับ ฟังพวกเพื่อนตี้กิ๋นเหล้าอู้กั๋น มันฮู้สึกว่าม่วน บ้าๆ บอๆ สะใจ๋ ใค่หัวก็ได้ตึงคืน บ่อยครั้งตี้ดื่มจ๋นเถิงเจ๊าแล้วก้อยแยกจากกั๋น โอ้โห พี่น้อง หัวราน้ำ เช้าไม่กลัว กลัวไม่เช้า แต่ว่าก็บ่ฮู้สึกกั๋วหยัง เปิ้นว่านะครับ กลับฮู้สึกว่า เอ๊ะ ทำแบบนี้มันเก๋นะ อี้ลอ เกิดความภาคภูมิใจ๋ เป๋นก๋านเข้าสังคมกลุ่มปี้น้องหมอตวยกั๋นนะครับ อาจจะเป๋นหมอเป๋นแพทยสภากั๋นแล้วกั๋นเน้อนะฮะ ก่อนหน้านั้นครับ หมอเป๋นคนห่างไกลศาสนา ผ่อบ่หันความจ๋ำเป๋นว่าศาสนาจะเข้ามาจ้วยชีวิตหื้อมันสมบูรณ์ได้จาใดนะครับ เพราะตี้เฮาเป๋นอยู่กู้วันนี้มันก็ดีอยู่แล้ว ทำบุญวันเกิดปี๋ละเตื้อ ต๋ามประเพณีก็น่าจะเพียงพอละ บ่ต้องไปสนใจ๋อย่างอื่นละ ยิ่งมาเฮียนจบหมอก็ยิ่งเจื้อมั่นในความหันของตั๋วเก่ายิ่งขึ้นไป คือบ่เจื้อว่าพระพุทธเจ้ามีแต๊ พี่น้อง ยิ่งเฮียนสูตินรีเวชได้แล้วนะครับ ก็บ่เกยหันละอ่อนตี้นะครับ ออกมา เกิดออกมาได้ 7 วันเนี่ยเตียวได้เลยอะ เตียวได้เจ็ดก้าวอะ บ่ใจ้ 7 วัน เตียวออกมาได้เจ็ดก้าวเลย เปิ้นว่านะ มันน่าจะเป๋นไปได้ ตี้ว่าพระพุทธเจ้าพอเกิดออกมาแล้วจะเตียวได้เจ็ดก้าว เปิ้นว่านะครับ ก็นั่งอู้กับเปื้อนๆ เลยว่า นะ สมัยแต่ก่อนคงจะมีนักคิดตี้เก่งๆ ตี้คิดจัดระเบียบตางสังคมหื้อดีขึ้น จึงแต่งเรื่องพระพุทธเจ้าขึ้นมา แล้วก็นะ ใส่ปาฏิหาริย์เปื้อเพิ่มศรัทธาไปเต้าอั้น นี่นะครับ ต๋อนนั้นหมอกึ๊ดว่าอะหยังตี้พิสูจน์ได้ด้วยวิทยาศาสตร์บ่ได้นี่ หรือว่าจับต้องบ่ได้นี่ เฮาบ่ควรเจื้อ นี่ ในตี้สุดวันร้ายคืนร้ายก็มาเถิงพี่น้อง หมอได้ล้มป่วยลงอย่างกะทันหัน ด้วยโรคหมอนรองกระดูกแตก โดยบ่ทราบสาเหตุตี้แท้จริง ซึ่งมันเจ็บปวดรวดร้าวเหลือขนาด จึงต้องกลั่นออกมา อุบใจ๋ จึงเจ็บปวดทรมานขนาดนัก เถิงขั้นว่าเตียวบ่ได้ หมอต้องเข้ารับก๋านผ่าตัดและนอนพักฟื้นอย่างยาวนาน ฉีดยาเข้าไขสันหลังเปื้อบรรเทาปวด ก็ยังบ่หาย แม้แต่อาจ๋ารย์หมอตี้ว่าเก่งๆ หมอกระดูกตี้ไหนตี้เชี่ยวชาญนักๆ ทั่วทั้งโรงพยาบาลมารุมวินิจฉัยผ่ออาก๋าน ก็ยังบ่มีใผฮักษาคุณหมอได้ ได้ฮักษาทุกวิถีตางแล้ว คุณหมอว่า อู้ มันจ๋นฮู้สึกว่ามันท้อแท้ หดหู่ หมดหวังนะครับ กับทุกสิ่งทุกอย่างในชีวิต กิ๋นยาก็กิ๋นนะ กิ๋นไปนักเข้าก็กิ๋นบ่ได้แหม ทรมานอย่างตี้บ่เกยเป๋นมาก่อน น้ำหนักลดจาก 47 กิโล เหลือ 42 กิโลกรัม ภายใน 2-3 วัน จ๋นอาจ๋ารย์หมออู้กับเปิ้นว่า หื้อทนอย่างนี้ไปแหม 10 ปี๋ ทนไปแหม 10 ปี๋นะ แล้วมันก็จะดีขึ้น ตี้ดีขึ้นหมายถึงว่าจะชินไปเอง โอ้โห ปี้น้อง ได้ยินประโยคนี้แล้ว คุณหมอว่าเฮาก็ฮับบ่ได้ เลยหันมาตั้งสติใหม่ มากึ๊ดว่ามันเกิดอะหยังขึ้นกับชีวิตน่ะ ผ่าตัดก็บ่หาย ฉีดยาเข้าช่องไขสันหลังก็บ่หาย ฉีดยาเข้าช่องตี้อื่นตี้อื่นก็บ่หาย โอ้ กิ๋นยาก็แพ้ เอาละ ยุ่งขนาดละ อาจ๋ารย์หมอทุกคนและเพื่อนก็ เพื่อนหมอตวยกั๋นนะ ก็มาจ้วยดูแลอาก๋านของเฮาตึงหมด แต่เฮาก็ยังบ่หาย เฮาเองก็เป๋นหมอตวย โอ้ย มันช่างอะหยังบ่ตรงไปตรงมาเสียเลย หมอว่า หมอเก่งๆ ก็น่าจะมาฮักษาได้ แต่กลับบ่หาย เป๋นจาใดมันตึงเป๋นจาอี้นะครับ อะหยังมาเกิดขึ้นกับเฮา ทำไมจะต้องเป๋นเฮาตวย เออ ต้องยืมเพลงธานินทร์มาฮ้องละ ทำไมถึงต้องเป็นเรา มันจึงมีหรอเพลงของอันธานินทร์ อินทรเทพอะ ทำไมถึงต้องเป็นเราอะ เราเอาทุกอย่างเลยอะ วิทยาศาสตร์เทคโนโลยีตี้ว่าแน่ๆ วิชาหมอตี้เฮียนมาเกือบ 10 ปี๋ ก็บ่สามารถหาสาเหตุตี้แท้จริงของก๋านป่วยในครั้งนี้ ซ้ำยังถูกหมอนะครับ แค่ว่าหื้อทนรอไปแหม 10 ปี๋ แล้วจะชินไปเอง มันน่าจะมีอะหยังตี้อยู่เบื้องหน้า เบื้องหลังตี้ยิ่งใหญ่กว่านี้ แล้วสิ่งนั้นมันคืออะหยังกั๋นแน่ ความฮู้สึกเจื้อมั่นในตางวิทยาศาสตร์ต๋อนนั้นก็ได้ลดลงไป เพราะสู้มาทุกตาง ใจ๊เทคโนโลยีตี้ว่าตันสมัยทุกอย่างมาฮักษาหื้อหมด ก็กลับสู้บ่ได้ โจคดีตี้ในช่วงนั้นเปิ้นว่าคุณน้าได้แนะนำหื้อตั๋วคุณหมอเนี่ยใจ๊พุทธศาสตร์เข้ามาจ้วย ก็ในเมื่อเฮาลองมาทุกตางแล้วเนี่ย มันบ่หายเนี่ย มันบ่มีจะดีขึ้นน่ะ ก็บ่เสียหายก้า ตี้เฮาจะลองมาศึกษาธรรมะดู ลองหัดทำสมาธิ หัดทำใจ๋หื้อสงบ ขยันฟังธรรมะกู้วัน ฮู้สึกโปร่งโล่งเบากายนะครับ เบาใจ๋ขึ้น ก็ฮู้สึกเริ่มเข้าใจ๋ ในเบื้องหน้าและเบื้องหลังของชีวิตนักขึ้น จ๋นทำหื้อฮู้ว่า เบื้องหลังของก๋านป่วยของเฮา มันคือวิบากกรรมตี้เฮาเกยทำไว้ในอดีตนั่นเอง ก่อนหน้านั้นมีแต่คนบอกว่า คนเฮาเกิดมาเปื้อใจ๊กรรม มาชดใช้วิบากกรรมตี้เกยทำไว้ ฟังแล้วก็ฮู้สึกว่ามันบ่น่าจะเกิดขึ้นเลยนะ นะ เหมือนกับมาเกิดเปื้อตี้จะโดนลงโต้ษ ฮู้สึกห่อเหี่ยว กึ๊ดว่าเฮาบ่สามารถจะมีโอกาส หรือว่าหาหนตางแก้ไขได้แล้วก่า แต่พอมาศึกษาคำสอนของพระพุทธเจ้า ตี้พระองค์ทรงเน้นย้ำว่า เฮาเกิดมาเพื่อกระทำนิพพานหื้อแจ้ง นิพพานะสัจฉิกิริยา นะ พอฮู้เป้าหมายอย่างอี้ ก็ฮู้สึกว่าจุ่มอกจุ่มใจ๋ เกิดมาเหมือนชีวิตมีโอกาสตี้จะแก้ไขและปรับปรุงในสิ่งตี้เฮายังบกพร่องได้ มีคำถามในใจ๋ว่า ก๋านฮู้เพียงว่ามันคือวิบากกรรม มันจะจ้วยหื้อเฮา มันจะจ้วยหยังหื้อดีขึ้นได้ก่อ หากยังบ่ฮู้วิธีก๋านแก้ไข ด้วยคำถามนี้เอง ทำหื้อหมอประทับใจ๋ในกำสอนของพระพุทธเจ้าเพิ่มนักขึ้น เพราะพระพุทธเจ้าทรงสอนหื้อฮู้เถิงวิธีแก้ไขวิบากกรรม จากหนักหื้อเป๋นเบา จากเบาก็จะหาย ถ้าจะต๋ายก็จะไปดีด้วยก๋านบำเพ็ญกุศลหื้อเถิงพร้อม หมอขอยืนยันเลยว่า วิทยาศาสตร์และวิชาหมอบ่ได้สอนไว้เลย ซึ่งหมอได้พิสูจน์จุดนี้อย่างเด่นชัดด้วยตั๋วเก่าแล้ว ทั้งนี้เพราะอาการของหมอหมดหนทางตี้จะเยียวยาแล้ว แม้แต่กิ๋นยาก็ยังบ่ได้ เพราะแพ้ยา หมอจึงหันมารักษาด้วยการศึกษาและปฏิบัติธรรม ทำบุญทำทาน ฮักษาศีล เจริญเมตตาภาวนา ทำสมาธิอธิษฐานจิต ในที่สุดหมอก็ปะว่านะครับ หมอก็ปะว่านะครับ อาการของหมอเนี่ยดีขึ้นนะครับ ต๋ามลำดับ กลับมาเป๋นหมอได้ดังเดิม เมื่อก่อนบ่เกยกึ๊ดว่าพุทธศาสตร์จะเป๋นศาสตร์ตี้ยิ่งใหญ่และมหัศจรรย์เถิงขนาดนี้ กึ๊ดแต่ว่าเป๋นสิ่งตี้เหลือเจื้อ งมงาย แต่พอมาได้ศึกษาปฏิบัติแล้ว ก็พบว่าวิทยาศาสตร์เป๋นศาสตร์ตี้ยังล้าหลังพุทธศาสตร์แหมนัก อย่างคุณหมอเองก็เรียนหมอวิชาแพทย์ก็อธิบายแค่ก๋านเกิดนะครับ ของคนจ๋นเถิงต๋าย แต่ก่อนตี้จะเกิดและหลังจากความต๋ายเป๋นจาใดนั้น วิทยาศาสตร์ โนเว เซเว่น เฟอ ตอบ แอนเซอร์ บ่ได้ คือตอบกำถามบ่ได้ ก๋านเจ็บป่วย บ่ว่าจะเป๋นโรคมะเร็ง ความดัน เบาหวาน หัวใจ๋ สารพัดโรค ทางก๋านแพทย์เองก็บ่สามารถจะบอกได้แน่ชัด บอกได้เพียงแต่สมมุติฐาน และพยาธิสภาพ รวมๆ ว่ามาจากหลายสาเหตุ ยังหาสาเหตุตี้แท้จริงบ่ได้ แต่พอมาศึกษาพุทธศาสตร์ มาหยั่งใจ๋ใคร่ครวญด้วยสมาธิ ในเรื่องกฎของกรรม ก็สามารถตอบได้หมดเถิงสาเหตุและต้นตอของโรคตี้ว่าเป๋นโรคนี้ เพราะกรรมอะหยัง มาจากจาติใด และต้องแก้ไขจาใด ซึ่งตั๋วหมอเองก็อัศจรรย์ใจ๋เป๋นอย่างมาก ทุกวันนี้หมอเจื้อมั่นเถิงก๋านมีจริงของพระพุทธเจ้า เจื้อว่าพระพุทธเจ้าประสูติแล้ว สามารถเตียวได้เจ็ดก้าวแต๊ๆ พอมาเถิงวันนี้ หมอย้อนไปในอดีตก็อดนึกขำตั๋วเก่าบ่หายว่า เป๋นจาใดเฮามันซึ่งตึง หลงกึ๊ดผิดๆ ด้วยมานะทิฐิอยู่ตั้งเมิน บ่ยอมโอกาส หื้อโอกาส บ่เปิดโอกาสหื้อกับตั๋วเก่า ได้ลองศึกษาเหียก่อน จ๋นเกือบจะสายเกินไป หรือหมดโอกาสไปเสียเลย แต่พอมาศึกษาจริงๆ ก็เลยได้เข้าใจ๋และเห็นพระคุณของพุทธศาสตร์อย่างลึกซึ้ง จ๋นต่อหื้อวิชาทางโลกตี้ว่าเจ๋งๆ นั้น แม้จะบ่ฮู้ ก็ยังบ่เป๋นหยัง แต่ถ้าบ่มาเฮียนฮู้พุทธศาสตร์แล้ว ก็บ่สามารถจะเอาตั๋วรอดอย่างปลอดภัยนะครับ ในวัฏสงสารได้เลย พุทธศาสตร์นั้นจะสอนหื้อเฮาฮู้จักเลือกและเลี่ยงได้ สอนหื้อเฮานะครับ สอนหื้อเฮาฮู้ว่าในขณะตี้เฮามีชีวิตอยู่นั้น เฮาควรจะดำเนินชีวิตจาใดนะ จึงจะมีชีวิตตี้ดีและมีคุณค่า ตลอดเถิงวิธีก๋านตี้จะก๋ำจัดกิเลสวะหื้อหมดสิ้นไปได้จาใด ก๋านตี้จะบ่เกิดแหมนั้นต้องทำจาใด ซึ่งสิ่งนี้เฮาสามารถเฮียนฮู้ได้จากก๋านปฏิบัติธรรมในพระพุทธศาสนา เมื่อเฮาได้ไปศึกษาปฏิบัติไป เฮาก็จะเข้าใจ๋ชีวิตและโลกนักขึ้น แล้วจะมีชีวิตตี้ดีขึ้นอย่างหันความแตกต่างได้อย่างชัด ตัวอย่างก็คือหมอนี่แหละตี้ได้ประสบมา สังคมทุกวันนี้ หมอสังเกตเห็นชัดว่า ละอ่อนตี้ฝากต๊องไว้กับหมอนะครับ จ๋ำนวนของเด็กวัยรุ่น 16 ถึง 17 ปี๋ ตี้ก่ำลังเป๋นวัยเรียนได้เพิ่มสูงขึ้นกว่าเมื่อก่อนนัก บางคนมาขอหื้อทำแท้งนะ ซึ่งเฮาก็หื้อความฮู้กับเขาไปว่ามันเป๋นบาปนะ มันจะปิ๊กมาเป๋นเวรกรรมหื้อกับตั๋วเฮาตวย ปัญหาเด็กและเยาวชนเพิ่มนักขึ้นก็เพราะสื่อทุกอย่างเป๋นสื่อของกระแสกาม ป้อแม่เลี้ยงดูด้วยรายก๋านทีวี เด็กซึมซับพฤติกรรมอะหยังๆ นะครับ โดยได้รับอิทธิพลจากทีวีสูงมาก สังคมตี้ยังขาดความรู้ทางพุทธศาสตร์จะนะครับ เกิดปัญหา จะทำหื้อเกิดปัญหา เกิดความบ่สงบสุขขึ้นนะครับ ดังนั้นก็เปิ้นก็เลยฝากไว้ตวยนะครับ ว่าพระพุทธศาสนามีจริงนะครับ เดี๋ยวขอฮับสายท่านพระครูเมธานะครับ